재채기할 때 눈을 뜨는 건 정말 불가능할까요? 재채기는 코에 있는 점막이 자극을 받을 때 발생하는 반사작용인데, 이때 눈을 감는 이유는 재채기를 할 때 강한 압력을 배출하며 미세입자, 세균, 바이러스도 함께 배출하는데, 이때 세균이 눈으로 들어오는 걸 막기 위해 몸이 자동으로 방어 태세를 취하기 때문이라고 합니다. 또한 재채기를 할 때 코와 목, 눈이 연결된 신경이 한꺼번에 작동하기 때문에 눈을 감는 게 자연스럽다고 하며, 눈을 뜨고 재채기하는 건 거의 불가능하다고 하네요.